네, 반갑습니다. 열정의 장정 넣기 11차입니다. 오늘은 과거의 나와 현재 나를 비교하라에 대해서 얘기하고 싶어서 이렇게 영상을 켰습니다. 일단 비교에 대해서 먼저 얘기를 하고 싶습니다. 비교에는 남과 나를 비교하는 경우가 많겠죠. 예전에 과거에 저는 매우 마음속으로 이제 마인드 자체가 어둡고 부정적이었던 사람입니다. 뭐든 안 될 거라는 생각으로 그렇게 좀 어둡게 살았던 적이 있었습니다. 그럴 때 제일 많이 했던 게 남과 나를 비교하는 경우였는데요. 남과 나를 비교하는 경우 중에는 딱 두 가지가 있습니다. 나보다 잘난 사람과 비교하는 경우, 나보다 못난 사람과 비교하는 경우. 그렇게 두 가지가 있었었는데요. 나보다 잘난 사람과 비교했을 경우는 어떤 거냐면은 어쨌든 미디어를 통해서 SNS를 통해서 그 사람이 잘 나가는 모습과 그 사람이 잘 되는 모습에 어떻게 보면 어떻게 얘기하자면은 배가 아팠다. 그런 표현을 할 수도 있겠고요. 그 사람 바라보면서 열등감을 가지게 되겠죠. 저 사람 저렇게 잘 사는데 나는 뭐지? 저 사람 저렇게 좋은 차를 타는데 저 나이 때 저런 좋은 차를 탄다고 말도 안 돼. 라면서 비판하고 비난하고 분명히 저거는 불법적인 돈으로 샀을 거야. 뭐 이런 식으로 그 사람을 판단하고 비판하거나 비난하거나 속으로 그렇게 생각했고 남들한테도 그런 식으로 얘기를 했었고 그런 불평과 불만적인 남과 비교했을 때 불평과 불만적인 행동으로서 살아왔었습니다. 반대로 나보다 못한 사람과 비교했을 때는 어떤 마음이었냐면은 저 사람이 보다는 내가 낫네. 그러니까 난 잘 살고 있네. 이런 식으로 그 사람을 무시하는 행동을 했었던 적이 있었습니다. 그러다 보니까 분명히 나보다 힘들어 보이는데 왜 좋은 차를 타지? 이런 식으로 의심을 하게 되거나 그 사람을 판단하고 또 그 사람을 무시하는 그런 자만심과 교만심이 컸었던 비교였었습니다. 이렇게 남과 나를 비교하면은 부정적으로 갈 수밖에 없다고 합니다. 내과학적인 책에서도 그런 비교에 대한 얘기들을 많이 하고요. 마인드 관련된 책에서도 비교에 대한 얘기를 많이 합니다. 비교에는 상량 비교에 아까 얘기했던 나보다 잘난 사람과 비교했을 때 좋은 쪽으로 생각할 수 있는 방법도 있다고 합니다. 방법은 긍정적인 비교인데요. 저 사람은 저렇게 노력을 해서 저런 차를 가졌고 저런 삶을 사는구나. 나도 저 사람을 본받아서 더 열심히 살아야겠다. 나도 저 사람처럼 저렇게 저 사람이 닦아놓은 길을 따라가면은 저 사람처럼 저런 길을 갈 수 있겠구나. 이런 비교를 긍정적인 비교를 했을 때는 좋은 효과를 얻을 수 있다고 그렇게 내과학책에서 얘기를 해주었었습니다. 그런데 제일 좋은 비교는요. 남과 나를 비교하는 것이 아닌 과거의 나와 현재의 나를 비교하는 것입니다. 과거에 5년 전에 저와 지금의 저를 비교해 보면요. 정말 많이 성장해 있었습니다. 5년 전에 저는 서울에 막 올라왔었습니다. 막 올라왔었을 때 아무것도 모르게 일을 시작했고 서비스업에 대한 관심도 없다 보니 서비스업에 대해서 일을 하다 보니까 관심도 없는 상태에서 일을 하니까 안 되죠. 사람들과 매일 싸우고 회원님들과 뭐 트러블이 있으면은 그 사람이 잘못했기 때문에 싸운 거라는 식으로 화를 내면서 그렇게 삶을 살아갔었습니다. 그러다가 저를 스스로 자기 객관화하게 되고 공부를 하게 되고 어느 정도 좀 성장을 하게 되다 보니까 5년 전에 저와 지금 저를 비교했을 때 정말 많이 성장했구나. 지금 정말 많이 유해졌고 정말 좋은 길로 가려고 노력을 하고 있구나라는 그 좋은 비교가 되었습니다. 또 가까이로 보면은 1년 전에 저와 비교를 해보면 어제 제가 블로그에도 글을 적었었는데요. 1년 전에 저는 딱 23년도 3월 이맘때쯤에 저희 형을 통해서 자기계발 관련된 유튜버를 보게 되었는데요. 그 사람이 어떻게 보면 자기계발 관련된 얘기를 한 건 아니고요. 마인드에 대한 얘기를 했었습니다. 근데 그 마인드를 저한테 건유했던 저희 형이 건유한 이후로 그 마인드를 제가 가지게 되었고 1년 전과 지금을 비교했을 때 그 마인드를 가진 이후로부터 제 삶은 정말 많이 바뀌었습니다. 많이 바뀌었고 많이 성장하게 되었고 많은 일도 있었고 건강한 정신으로서 사람들이 대하게 되고 어떠한 상황에서도 해결할 수 있는 힘이 내 안에 있구나라는 것을 깨닫게 되었습니다. 그러다 보니까
나아가서 내 삶을 주도해서 살아갈 수 있겠구나라는 자신감도 붙었고요. 내 삶은 지금처럼 좋은 생각과 좋은 행동으로 살아가다 보면은 어제 영상으로 얘기했던 그 마인드를 가지다 보면은 결국은 결과적으로 좋은 현실을 만들 수 있겠구나 이런 생각이 들어서 이 마인드를 믿음으로 하루를 매일매일 살아가려고 합니다. 이 영상 이후로도 또 저는 성장했을 거라고 믿습니다. 분명히 1년 뒤에 또 저는 성장했을 거고 2년 뒤, 3년 뒤, 4년 뒤, 5년 뒤, 10년 뒤를 바라봤을 때 저는 굉장히 성장이 있을 거고 그 성장할 수 있는 계기를 준 모든 사람들과 모든 책 저자들 그리고 영상으로서 저를 성장시켜줬고 주변의 상황들 그런 것들이 모두 다 저한테 좋은 경험이었구나. 그런 것들이 있었기에 내가 성장할 수 있었구나. 감사할 일이구나 라는 그런 비교로서 살아갈 것 같습니다. 앞으로 살아가실 때 남과 나를 비교하지 마시고 과거의 자신과 현재의 자신을 꼭 비교해 보시면 좋겠습니다. 오늘은 영상은 여기까지 하겠습니다. 남과 나를 비교하지 말고 과거의 나와 현재의 나를 비교하는 하루를 보내시길 바라겠습니다. 그럼 학원으로 마무리하겠습니다. 나는 감사하다. 나는 매일 여유롭다. 나는 유머러스하다. 나는 항상 건강한 신체를 가지려고 노력한다. 내 안에는 해결할 수 있는 힘이 있다. 나는 어떤 문제도 다 해결할 수 있다. 나는 사랑을 전하는 사람이다. 나는 감사함이 넘친다. 내 안에는 풍성하고 풍요로운 마음이 있다. 나는 오늘 또 승리한다. 내일 또 승리한다. 남은 시간에도 나는 선으로서 최선을 다할 것이고 선한 마음으로서 최선을 다하고 살아갈 것이다. 오늘 또 이렇게 영상을 학원으로서 마무리하겠습니다. 각자의 자리에서 최선을 다하는 저희가 되길 바라며 언제? 지금 바로 do it now. 안녕.